4월 7일 월요일 모닥불교회 온라인 아침 묵상에 오신 여러분 환영합니다. 한 주의 시작 6월절을 준비하느라 누가복음 말씀으로 시작합니다. 22장 1절에서 13절 말씀입니다. 6월절이라 하는 무교절이 다가오매 대제사장들과 서기관들이 예수를 무슨 방도로 죽일까 궁리하니 이는 그들이 백성을 두려워함이더라. 열둘 중 하나인 가롯이라 불리는 유다에게 사탄이 들어가니 이 유다가 대제사장들과 성전 경비대장들에게 가서 예수를 넘겨줄 방도를 의논하며 그들이 기뻐하여 돈을 주기로 언약하는지라. 유다가 허락하고 예수가 무리가 없을 때에 넘겨줄 기회를 찾더라. 6월절 양을 잡을 무교절 날이 이른지라. 예수께서 베드로와 요한을 보내시며 이르시되 가서 우리를 위하여 유월절을 준비하여 우리로 먹게 하라. 여짜오되 어디서 준비하기를 원하시나이까. 이르시되 보라, 너희가 성내로 들어가면 물 한 동이를 가지고 가는 사람을 만나리니 그가 들어가는 집으로 따라 들어가서 그 주인에게 이르되 선생님이 내게 하는 말씀이 내가 내 제자들과 함께 유월절을 먹을 객실이 어디 있느냐 하시더라 하라. 그리하면 그가 자리를 마련한 큰 다락방을 보이리니 거기서 준비하라 하시니 그들이 나가 그 하신 말씀대로 만나 유월절을 준비하니라. 하나님의 말씀입니다. 패스오버 유월절은 출애굽 사건과 그리고 예수님의 십자가 사건과 연결되어져 있는 절기입니다. 유월절의 시작은 이스라엘 백성이 애굽에서 떠나오기 전 마지막 10번째 재앙과 연관되어져 있습니다. 생명의 신을 무찌르는 10번째 재앙으로서 하나님께서는 그들에게 모든 첫 번째 난 것, 장자의 죽음이라는 마지막 재앙을 내리시는데 어린 양을 잡아서 문지방, 문틀에 그 피를 바른 집은 패스오버, 그 장자의 죽음을 피할 수 있는 그 이야기를 하나님께서 모세를 통해 들려주셨고 이스라엘 백성들은 그 문설주에 피를 바르고 그 장자의 죽음을 면할 수 있었습니다. 때문에 그 피를 바른다는 그 행위는 말 그대로 그 죽음이 패스오버를 피해간다, 넘어간다 라는 의미를 가지고 있습니다. 예수님께서도 6월절 절기에 십자가 죽음을 맞이하셨습니다. 그 6월절 절기에 이스라엘 백성들이 유대인들이 계속해서 그 출애굽 사건을 기억하면서 우리를 넘어가는 그 심판, 우리를 용서하는 그 6월절의 의미를 되새기곤 했는데 그 절기에 예수님께서도 십자가 죽음을 통하여서 모든 사람들에게 패스오버, 하나님의 은혜로 말미암아 용서와 회복의 메시지, 그 보혈의 능력을 시작하는 그 절기인 것이죠. 때문에 예수님께서는 최후의 만찬 제자들과 그 식탁을 준비하라고 오늘 베드로와 요한을 보내시면서 마지막 식사를 준비하고 계십니다. 그런데 이 유월절을 다르게 보내는 이가 한 명 있죠. 바로 가룟 유다입니다. 예수님을 배신하고 돈을 받고 예수님을 로마 당국에 그리고 대제사장들과 종교 지도자들에게 넘기는 그 계략을 뒤에서 짜고 있습니다. 가룟 유다를 포함한 모든 제자들이 예수님과 함께 한 식탁에 모여 있었습니다. 그리고 예수님께서는 누가 자기를 팔아 넘길 것인지도 알고 있었고 그럼에도 불구하고 유다를 식탁으로 초대하셨죠. 유월절은 그런 의미입니다. 예수님께서 십자가를 선택하시고 그곳에서 온전한 용서와 화해와 구원과 변화의 이야기를 시작하셨는데 그 변화의 이야기에 누군가는 다른 마음을 가지고 그 식탁에 앉아 있었던 것이죠. 때문에 이 유월절을 묵상하면서 특별히 사순절 기간을 보내는 우리가 오늘 함께 마음에 품어야 할 말씀은 패스오버, 우리의 죄와 우리의 어둠과 그 심판을 넘어가는 그 그리스도의 은혜의 보혈의 피가, 그 유월절의 은혜가 오늘 우리의 삶에는 어떤 의미인가, 그리고 그 유월절을 기다리는 우리의 자세와 마음은 어떠해야 하는가입니다. 유월절을 준비하는 것, 우리에게 다가올 심판이 그리스도의 보혈로 말미암아 지나가게 된 것, 그것을 우리가 기억하고 또 감사하며 그리고 그 보혈의 능력을 따라 우리가 새로운 생명을 얻은 자들이 되었음을 기억하고 살아가는 걸음이겠습니다. 말씀을 마무리하려 합니다. 6월절 예수 그리스도의 보혈, 그리스도의 구원과 능력이 우리에게 분명히 드러난 시간입니다. 그것을 준비하는 오늘 여러분의 마음과 여러분의 하루가 되기를 원합니다. 하나님의 때가 다가옵니다.
우리를 위해 죽으신 그리스도의 십자가가 이제 한 주 앞으로 다가왔습니다. 우리 마음의 그 사랑을, 그 은혜를 기억하고 준비하는 저와 여러분 되기를 기도합니다. 함께 기도하겠습니다. 출애굽 당시 장자의 죽음을 면할 수 있는 방법을 제시하신 하나님께서 그 문설주에 양의 피를 바르라고 그렇게 이스라엘 백성에게 가르쳐 주셨던 것처럼 예수 그리스도 우리의 어린 양으로 십자가로 걸어가던 그 보혈로 말미암아 우리의 인생에도 그리스도의 보혈이 발라졌고 우리가 의롭게 되고 하나님의 심판과 죽음을 피해 새로운 생명과 회복과 화해를 얻었음을 우리가 믿음으로 고백합니다. 하나님, 우리가 그 하나님의 놀라운 은혜에 감격하고 감사하며 또 더 나아가 새로운 생명을 얻은 자로서 온전히 변화된 인생을 살아가는 저희들 되게 하여 주시옵소서. 6월절을 온전한 마음으로 기다리고 준비하는 우리 모두 되도록 성령님 오늘 우리의 삶을 이끌어 주시옵소서. 감사드리며 예수님 이름으로 기도합니다. 아멘. 한 주의 시작 그리스도의 은혜가 여러분의 삶에 충만하기를 기도합니다.